హాయ్ ఫ్రెండ్స్ నేను మీ రమేష్ రాజ్. ఈరోజు నేను చెప్పబోయే విషయం ఏంటంటే ఇంట్లోకి అతి ముఖ్యమైన కరెంటుకి అతి ముఖ్యమైన ఒక డీపీ మెయిన్. ఈ డీపీ మెయిన్ కంప్లైంట్ ఉంది. అంటే దీంట్లో ఒక ఇన్పుట్ నుంచి అవుట్పుట్కి ఈ పక్క ఫేస్ ఇన్పుట్ నుంచి అవుట్పుట్కి ఇది రావట్లేదు. అయితే ఇది ఎందుకు రాలేదో దీన్ని తెలుసుకుందాం ఈరోజు. ఈ డీపీని మొదటగా ఈ డీపీని ఓపెన్ చేస్తామండి. ఈ డీపీ మెయిన్ 250 రూపాయలు ఉంటుంది. కొత్తది మార్చుకోవచ్చు, కానీ ఇది వాళ్ళు ఏంటంటే దీన్నే చూడమని చెప్పారు ప్రస్తుతానికి. అయితే ఇక దగ్గరలో వాళ్ళకి ఎక్కడ దొరకదు ఈ వస్తువు, అందుకని దీన్ని చూడమని చెప్పారు. అయితే ఇప్పుడు మనం ప్రాక్టికల్గా చూసి తెలుసుకుందాం. చూడండి, ఫస్ట్ ఇది సీరియస్ కనెక్షన్ అండి. సీరియస్ పోర్ట్ కనెక్షను చూడండి, బల్బ్ కనిపిస్తుందా? ఇది సీరియస్ బోర్డ్ కనెక్షను. అయితే ఇప్పుడు ఇది ఫేస్ చూడండి రావట్లేదు. ఇది న్యూట్రల్ ఏమో ఇన్పుట్ నుంచి అవుట్పుట్కి వస్తుంది. ఫేస్ రాల. ఇప్పుడు మనం దీన్ని ఓపెన్ చేయాలండి. ఈ విధంగా ఇది మనకు సేఫ్టీ, ఇది సేఫ్టీ లాక్ పీస్ అన్నమాట. దీన్ని మనము ఈ విధంగా ఓపెన్ చేసుకోవాలి. ఇది అయితే ఇంకొక విషయం ఏంటంటే ఇది అందరికీ తెలిసి ఉండొచ్చు, కానీ తెలియని వాళ్ళ కోసం ఈ వీడియోని నేను చేస్తున్నాను. ఈ వీడియో చూసే ముందు నేను చేసే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చిల్లుం పట్టిపోయి తొందరగా ఓపెన్ అవ్వట్లేదు. ఇది గట్టిగా ఉన్నాయి. ఇది బలవంతాన ఎక్కువ టైట్ చేసినా కానీ అవి స్క్రూలు కట్ అయిపోతాయండి. ఈ నాపులు ఉన్నాయి కదా, ఇది కానీ కట్ అయిపోయినంటే మన దగ్గర దొరకవు ఇవి. ఇప్పుడు వీటిని క్లీన్ చేసుకుందాం. ఇక్కడ ఈ బాల్స్ ఉన్నాయి కదా, ఈ యొక్క బాల్సులు వీటి మీద నుంచి ఈ పక్కకు రన్ అవుతాయి. చూస్తున్నారా, ఇక్కడ గ్యాప్ ఉంది. ఈ గ్యాప్లో కనిపిస్తున్నా, ఈ గ్యాప్లో ఇక్కడి నుంచి ఇక్కడికి బాల్స్ టచ్ అవ్వాలి. టచ్ అవుతేనే ఇన్పుట్ నుంచి అవుట్పుట్కి వస్తుంది. అయితే ఈ స్ప్రింగులు సరిలేనందువల్ల ఈ సర్క్యూట్ రాలేదు. ఓకే, దీన్ని ఇప్పుడు మనం చూద్దాం, క్లీన్ చేద్దాం. దీన్ని బాగా క్లీన్ చేసుకొని ఇది కూడా ఈ బాల్స్ను కూడా బాగా క్లీన్ చేసుకొని ఈ స్ప్రింగ్లు ఉన్నాయి కదా, ఈ స్ప్రింగ్లను కూడా కొంచెం దుమ్ము ఉంటే క్లీన్ చేసుకుందాం. ఇప్పుడు ఈ బాల్స్ ఇట్టు పెట్టి దాంట్లో షీటింగ్ చేద్దాం. షీటింగ్ చేసిన తర్వాత ఇది పొడవుగా ఉండేది పై పక్కకు పెట్టేసి దీన్ని ఈ విధంగా ఫిట్ చేసుకోవాలి.
ఇది ఈ విధంగా ఫిట్ చేసుకున్న తర్వాత ఒక నట్టు దీనికి వేసుకొని మరలా ఇంకో నట్టు వేసుకుందాం. దీన్ని ఇలా టైట్ చేసి ఇలా టైట్ చేసుకొని ఈ విధంగా టైట్ అయిపోయినాయండి. ఈ విధంగా ఇది మరీ ఎక్కువ టైట్ చేస్తే ఈ విరిగిపోతాయండి. విరిగిపోయిన తర్వాత మళ్ళీ మనకి ఇది వేస్ట్ అయిపోతుంది. అందుకని జాగ్రత్తగా దీన్ని కొంచెం టైట్ చేసుకోవాలి. ఈ విధంగా రెండు హ్యాండ్ టైట్, ఫుల్ టైట్ కాకుండా హ్యాండ్, మనకు అర్థమవుతుందండి. దీన్ని ఎంతవరకు మనం టైట్ చేయాలన్నా అది అర్థమవుతుంది. దీన్ని ఇప్పుడు రొటేట్ చేద్దాం. ఓకే అండి, ఫిట్ చేసాము. ఓకే, ఇప్పుడు చూస్తాం. ఇప్పుడు ఆఫ్ చేస్తున్నాము. ఇప్పుడు ఆన్ చేద్దాం. ఓకే, వచ్చేసిందండి. ఇప్పుడు దీంట్లో డస్ట్ చేరిపోయి ఆ బాల్స్ రన్ అవ్వలేదు. ఇప్పుడు ఈ పక్క రావాలి మళ్ళా. ఇది టచ్ అవ్వలేదండి, కట్ చేసే మాట ఏమో పోసి చూడండి ఫ్రెండ్స్. ఇప్పుడు సీరియస్ చెక్ చేస్తున్నాను. ఆఫ్ చేస్తున్నాను, ప్లాన్ చేశాను. ఇప్పుడు గమనించండి. ఓకే, ఇది ఓకే. చూడండి, రాలేదు. ఆన్ చేయండి, వచ్చేసింది. ఓకే, రెడీ అయిపోయింది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. నా ఈ వీడియో నచ్చితే మీకు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్.